చాలామంది పేషెంట్స్ ఈ హీల్ పెయిన్ అని వస్తుంటారు. అంటే మడమ నొప్పి ఎస్పెషల్లీ ఉదయం లేవగానే కొన్ని అడుగులు వేయడానికి విపరీతంగా నొప్పి ఉంటుంది సార్. తర్వాత కొన్ని అడుగులు వేసిన తర్వాత కొద్దిగా రిలీఫ్ వస్తది అని చెప్పి వస్తూ ఉంటారు. సో, ఈ మడమ నొప్పిని మెడికల్ లాంగ్వేజ్‌లో చెప్పాలంటే ప్లాంటార్ ఫేషియేటిస్ అంటారు. ఇది ఎందుకొస్తదంటే మీరు గమనించినట్టయితే మన పాదము ఇట్లా ఫ్లాట్‌గా ఉండదు. ఒక ఆర్చ్ లాగా ఉంటది. సో, ఇలా ఆర్చ్ లాగా ఉన్న పాదానికి ఈ వెనకాల సైడ్ నుంచి ముందు సైడ్‌కి ఒక బ్రిడ్జ్ లాగా ఒక కండరం ఉంటది. దాన్ని ప్లాంటార్ ఫేషియా అంటాం. మనం వెయిట్ ఏసిన ప్రతిసారి ఈ ప్లాంటార్ ఫేషియా అన్నది ఈ అతుక్కున్న ఎముక దగ్గర లాగినట్టుగా ఉంటది. సో, అలా రిపీటెడ్‌గా లాగడం వల్ల ఇక్కడ ఇన్‌ఫ్లమేషన్ అనేది వస్తది. సో, ఎవరైతే ఎక్కువ సేపు గంటల తరబడి నిలబడ్డము, లేదా ఎక్కువ దూరం నడవడము అలా చేస్తూ ఉంటారో వాళ్ళలో ఈ ప్లాంటార్ ఫేషియటిస్ వచ్చే ఛాన్స్ ఎక్కువగా ఉంటది.